އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ރޯދަ މަހާ ބައްދަލު ކުރަނީ ވަރަށް ހިންމަތާ މިންނަތާ އެއްކޮށް. އެހެން ނަމަވެސް، ކުޑަ ދުވަސްކޮޅަކަށް ފަހު އެ ހިންމަތް ފަނޑުވެ، ދިވެހި މިސާލު ބަހެއްގައި ވާ ފަދައިން ބޮޑު ނަގުލަށް ދާތަން އަޅުމެންނަށް ވަރަށް ގިނައިން ފެނޭ. އެހެން ނޫންތޯ؟ އެހެން ނަމަވެސް، އަޅުމެން ދަންނަން ޖެހޭ، ކޮންމެ ޢަމަލެއްގެ ވެސް ޤަބޫލުވުން ވަނީ އެ ޢަމަލެއް ނިމޭ ގޮތެއްގެ މަތީގަ. އިމާމް އަޙްމަދުގެ މުސްނަދުގައި އެކަލޭގެފާނު ބަޔާންކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއްގައި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފައިވޭ، إنما الأعمال بالخواتيم. މާނަޔަކީ، ޢަމަލުތައް ވަނީ އެ ޢަމަލުތައް ނިމޭ ގޮތެއްގެ މަތީގައޭ. މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް ބަލާލާއިރުސް އަޅުމެންނަށް ފެންނަން އެ މަންޒަރު. އެކަލޭގެފާނު ރޯދަމަސް ފައްޓަވައިގެން އަޅުކަމުގައި ދެމިހުންނަވާ، އަދި ފަހުދިހަޔާ ބައްދަލުވުމުން އިތުރަށް ހިތްވަރު ކުރައްވާ، ކަމަރުފުޅު ބަންނަވާ، މުޅި ރޭތައް އިޙްޔާ ކުރައްވާ، އަދި އިޙްޔާ ކުރެއްވުމުގައި އަހްލު ބައިތުން ބައިވެރި ކުރައްވާ ކަމަށް ބަޔާންވެގެންވޭ. އަދި ހަމަ އެހެންމެ މީ އިލާހީ މަންހަޖުވެސްމެ. ކޮންމެ ރަމަޟާން މަހެއްގައި ޖިބްރީލުގެފާނު ވަޑައިގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެއްކޮށް މުޅި ޤުރުއާން އެކީ މުރާޖަޢާ ކުރައްވާ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގެ އެންމެ ފަހު ރޯދަމަހުގައި ޖިބްރީލުގެފާނު އެކަލޭގެފާނާއެކު މުޅި ޤުރުއާން ދެފަހަރު މުރާޖަޢާ ކުރެއްވި. އެހެންކަމުން، މި އާކުރެވޭ ހިންމަތާ މިންނަތް ފަނޑުނުވާނެ ގޮތަކަށް ދަމަހައްޓާ، މިގޮތުގައި ކުރިޔަށް ގެންގޮސް، ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަސްތައް އޭގެ އެންމެ ކުންނުގައި ފުރިހަމަ ކުރުމަށް ކަމަރު ބަންނަމާ ހިންގަވާ.